ఎంతోమంది ఊపిరితిత్తుల సమస్యతో బాధపడుతూ డాక్టర్ గారు నాకు తెమడ వస్తుంది, ఆ తెమడ పల్చగా ఉంటుంది, తర్వాత కొన్ని రోజుల తర్వాత చిక్కగా వచ్చింది, నార్మల్గా తెల్లగా ఉండేది, గొంతు దగ్గరకు వచ్చి పట్టుకుంటోంది, కొన్ని రోజులు అయిన తర్వాత ఊపిరితిత్తు అంతా బిగించినట్టు అయిపోతుంది, శ్వాస రావట్లేదు సరిగ్గా. ఈ తెమడ ఎందుకు వస్తుంది? ఏమి చేసినా ఎన్ని మందులు వాడినా డాక్టర్ గారు తెమడ ఆగట్లేదు. ఎలా ఈ తెమడ ఎలా పోవాలి డాక్టర్ గారు? ఇది చాలా చాలా కామన్ క్వశ్చన్, అందరు అడిగేదే. అయితే ఫస్ట్ మనం తెలుసుకోవాల్సింది ఏమిటంటే అసలు తెమడ ఎందుకు వస్తుంది? తెమడ వచ్చిన తర్వాత ఎట్లా పోవట్లేదు అది వేరే విషయం. అసలు ఎందుకు వస్తుంది ఫస్ట్ ప్లేస్? ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏంటంటే తెమడ ఎందుకు వస్తుంది అని ఎప్పుడైతే మనం అనుకుంటామో దీనికి ఒక అడుగు వెనక్కి వెళ్ళి ఆలోచించాలి. ఏమిటది? సాధారణంగా మన ఇంట్లో బాత్రూమ్ బాగాలేదనుకోండి, ఏం చేస్తాము? 2 బకెట్లు నీళ్లు పోసి ఫినాయిల్ పెట్టి చక్కగా చకచక కడిగేస్తాం. అంటే ఎక్కడైతే మురికి ఉంటుందో, ఎక్కడైతే క్లీన్ చేయాలో అక్కడ 2 బకెట్లు నీళ్లు పోసి క్లీన్ చేయడం అనేది జరుగుతుంది. ఎలర్జీలు ఎప్పుడైతే ఊపిరితిత్తుల్లో ప్రవేశిస్తాయో బాడీ న్యాచురల్ ఇమ్యూన్ సిస్టమ్, సర్వసాధారణమైన మానవ శరీర తత్వము, ఆరోగ్య తత్వం ఏమిటంటే వ్యాధి నిరోధక శక్తి రెస్పాండ్ అవుతుంది. ఈ వ్యాధి నిరోధక శక్తి ఏం చేస్తుంది? ఒక్కసారి శరీరంలో ఊపిరితిత్తుల్లో ఎలర్జీ పోయింగానే అది ఎక్కడ ఊపిరితిత్తుల్లో పోయినా సరే, మన ఇంట్లో ఇంతకుముందు చెప్పుకున్నట్టు బాత్రూంలో బాగాలేకపోతే ఎట్లాగైతే 2 బకెట్లు నీళ్లు పెట్టి కడిగేస్తామో అట్లా తెమడ విపరీతంగా ప్రొడ్యూస్ అవుతుంది. అసలు మామూలుగా తెమడ ప్రొడ్యూస్ కాదా డాక్టర్ గారు? అందరికీ, ప్రతి మానవునికి తెమడ ప్రొడ్యూస్ అవుతుంది. కాకపోతే ఏమిటంటే ఎంత తెమడ ప్రొడ్యూస్ అవుతుందో అంత బయటికి వచ్చేస్తుంది, అబ్సార్బ్ అయిపోతుంది. కానీ ఎప్పుడైతే ఎలర్జీలు ఉంటాయో తెమడ విపరీతంగా, అంటే ఉదాహరణకి రోజుకి 50 ml రావాలి తెమడ, కానీ ఎలర్జీ సమస్యలతో మీరు బాధపడుతుంటే ఇంటూ 4 times అంటే ఆల్మోస్ట్ 200 ml వస్తుంది. తెమడ 200 ml వస్తే ప్రాబ్లం లేదు. ప్రాబ్లం ఎక్కడ వస్తుందండి? 200 ml బయటికి రాదు, మళ్ళీ 50 ml బయటకు వచ్చి 150 ml లోపల ఉండిపోతుంది ఊపిరితిత్తుల్లో. ఈ ఉన్న 150 ml మరుసటి రోజుకి 300 ml అవుతుంది మిగిలిపోయేది. ఇది దెబ్బతీస్తుంది మనకి. ఎందుకు? సాధారణంగా రోడ్డు ఫ్లాట్గా ఉందనుకోండి, హైవేలో మనం చూస్తాం, వాన పడంగానే ఏమవుతుంది? నీరంతా చక్కగా పక్కకి వెళ్ళిపోతుంది. కానీ హైవేలో గుంటలు ఉన్నాయనుకోండి, వాన పడితే ఏమవుతుంది? ఆ గుంటల్లో నీళ్ళంతా ఆగిపోతుంది. సేమ్ టు సేమ్ ఊపిరితిత్తుల్లో చాలా క్లీన్గా ఉండాలి, ఎక్కడ ఆగకూడదు. ఆగితే నీళ్లు చుట్టూ ఎట్లా అయితే హైవేలో చీమలు, దోమలు, ఈగలు తిరుగుతాయో అట్లా ఊపిరితిత్తుల్లో తెమడ ఆగింది అని అంటే ఇన్ఫెక్షన్ రావడం ఖాయం. సో బాడీ ఇమ్యూన్ సిస్టమ్, వ్యాధి నిరోధక శక్తి ఏం చేస్తుంది? దాన్ని కడిగేయాలి, తీసేయాలి అని ఎనార్మస్ చాలా అమౌంట్స్లో తెమడ ప్రొడ్యూస్ చేస్తుంది. ఎప్పుడైతే చాలా అమౌంట్స్లో తెమడ ప్రొడ్యూస్ చేస్తుందో ఆ తెమడ కొద్దిగా బయటికి రావడము, స్టార్టింగ్లో కొద్దిగా వచ్చేది డాక్టర్ గారు, తర్వాత విపరీతంగా తెమడ ఉంది డాక్టర్ గారు, దగ్గుతుంటే ఇంతింత కళ్ళబడుతుంది డాక్టర్ గారు, ఎన్ని మందులు వాడినా తెమడ ఆగట్లేదు డాక్టర్ గారు అంటారు. తెమడ ఎందుకు వచ్చింది అది ఫస్ట్ కనుక్కోవాలని మనం ఎట్లాగైతే చెప్పుకున్నామో, తెమడ రావడానికి కారణం ఏంటో మనం చూసుకోవాలి. అది ఇన్ఫెక్షన్ వల్ల వస్తుందా, లేదంటే ఎలర్జీ వల్ల వస్తుందా? ఎలర్జీ వల్ల ఉంటే దానికి కారణం ఏంటి? ఆ కారణాన్ని తీసేస్తే మనకి తెమడ అనేది ఆగిపోతుంది. చాలామంది ఇదే అడుగుతుంటారు, ఎన్ని వందల మందులు ఆడినా తెమడ ఆగట్లేదు. తెమడ ఆగాలి అంటే మందులతో ఆగదు. ఏ కారణం వల్ల వచ్చిందో ఆ కారణాన్ని మనం దూరం పెట్టాలి. ఇన్ఫెక్షన్ వల్ల వచ్చిందనుకోండి, ఇంతకుముందు నేను చెప్పినట్టు చిన్న ఎక్స్రే వలనో లేదంటే అవసరం బట్టి సిటీ స్కాన్ వలనో ఊపిరితిత్తుల్లో మార్పు ఏమైనా ఉంటే తెలుసుకొని దాని వరకు మనం యాంటీబయాటిక్స్ ఇన్ఫెక్షన్ కోసం వాడితే ఇన్ఫెక్షన్ నార్మల్ కాగానే తెమడ ఆగిపోతుంది. అట్లాగే టీబీ పేషెంట్లో కూడా దగ్గుతుంటే విపరీతమైన కళ్ళు వస్తుంది డాక్టర్ గారు అని అంటారు. సో టీబీ రోగానికి మనం చికిత్స తీసుకున్నట్టయితే చక్కటి పరిణామాలు, మంచి ఇంప్రూవ్మెంట్ వచ్చేసి ఆ తెమడ కూడా ఆగిపోతుంటుంది. అదే ఆస్తమా రోగంలో ఉన్న తెమడ వచ్చిందనుకోండి, అప్పుడు ఎలా ఉంటుంది? ఆస్తమాకి కారణమైన ఏ ఎలర్జీ అయితే దీన్ని పెట్టరేగిస్తుందో ఊపిరితిత్తుల లోపల, ఆ ఎలర్జీని మనం పక్కకు పెట్టినట్టయితే, అంటే ఏ కారణం, అదే చెప్పాను ఇంతకుముందు, ఎలర్జీ స్కిన్ టెస్టింగ్ అని చేసి ఏది తింట పడుతుంది, ఏది తింట పడట్లేదు, ఏది తినాలి, ఏది తినద్దు, ఏది ఆపాలి అని మనం ఎలర్జీ టెస్టింగ్ చేస్తాం. ఆ ఎలర్జీ టెస్టింగ్ చేసిన అనంతరం మనకు క్లియర్గా తెలుస్తుంది, ఇదిగో నీ శత్రువు ఇది, నువ్వు ఇది ఆపేయి అని. ఎప్పుడైతే ఆ పదార్థాలు మనం ఆపుతామో కొన్ని రోజులు అయిపోయిన తర్వాత ఊపిరితిత్తుల్లో మళ్ళీ ఎలర్జీ పోకపోవడము, తద్వారా ఊపిరితిత్తుల్లో విపరీతమైన తెమడ రాకపోవడము, దానివల్ల దగ్గు, శ్లేష్మం ఇంతింత తెమడ రావడము అదంతా ఉండకుండా ఉంటుంది. అందుకని మనం గమనించవలసింది ఏమిటంటే, అందరూ చాలామంది అడుగుతారు, నా తెమడ తీసేస్తే సరిపోతుంది డాక్టర్ గారు. తెమడ తీయడం సరిపోవడం కాదు,
కారణాన్ని పక్కకు పెడితే తెమడ రాదు. సో అది మనం అడ్రస్ చేయాల్సిన అవసరం ఉంటుంది. సో మనం ఇక్కడ తెలుసుకోవాల్సింది ఏంటంటే రూట్ కాజ్ని మనం పట్టుకోవాలి. ఇన్ఫెక్షన్ అయితే యాంటీబయాటిక్ ట్రీట్మెంటు, అదే టీబీ అయితే యాంటీ ట్యూబర్క్యులోసిస్ ట్రీట్మెంటు, ఎలర్జీ సమస్య ఊపిరితిత్తుల్లో ఉండి తెమడ ఎక్కువగా వస్తుందంటే ఆ ఎలర్జీ ఏమిటో కనుక్కొని దాన్ని దూరం పెట్టాలి. ఇది మనం చేయవలసింది. ఇంకొక విషయం చెప్తున్నాను, ఇంతకుముందు మనం ఊపిరితిత్తుల్లో తెమడ గురించి మాట్లాడాం. ఇదే ఊపిరితిత్తుల్లో అయితే తెమడ అని అంటున్నాం, అదే కళ్ళల్లో అయితే తెమడ అన్న నీరు అంటాం. ఎందుకు కళ్ళల్లో ఎందుకు వస్తుంది? కళ్ళల్లో ఎలర్జీ పోయింది కాబట్టి. డాక్టర్ గారు విపరీతమైన దురద డాక్టర్ గారు, ఎర్రగా అయిపోయి కళ్ళు నీళ్ళు గారుతున్నాయి డాక్టర్ గారు, దాన్ని ఎలర్జిక్ కంజంక్టివైటిస్ అంటాం. ఇదే ఎలర్జీ మార్పులు ముక్కు లోపల పోయిందనుకోండి, దాన్ని ముక్కులోంచి నీరుని తెమడ అనం, మరి ఇంకేమంటాం? విపరీతమైన నీరు గారిపోతుంది డాక్టర్ గారు. అంటే ఎలర్జీ ఎక్కడ పోతుందో అక్కడ నీరు బయటకు తంతుంది శరీరం. ఇంతకుముందు చెప్పాను, బాత్రూమ్ ఎక్కడ బాలేదో, ఏ బాత్రూమ్ బాలేదో అక్కడే 2 బకెట్ల నీళ్లు పడతాయి. అట్లాగే ఇది మనం అర్థం చేసుకోవాలి. చక్కటి డాక్టర్ దగ్గరికి వెళ్ళి, ఒక ఇమ్యూనాలజిస్ట్, ఎలర్జీ సూపర్ స్పెషలిస్ట్ దగ్గరికి వెళ్ళి కారణాన్ని కనుక్కొని మనం బయటపడ్డట్టయితే ఇబ్బందులు లేకుండా పర్మనెంట్గా దీన్ని ఫుల్ స్టాప్ పెట్టే అవకాశం ఉంటుంది.